అమెరికాలో ఇల్లు కట్టే ముందు దానికి సంబంధించిన కన్స్ట్రక్షన్ పర్మిషన్స్, వాటర్, ఎలక్ట్రిసిటీ ఇవన్నీ పర్మిషన్స్ ముందు తెచ్చుకొని గుంతలు తవ్వి దానికి రోడ్లు అవన్నీ బిల్డ్ చేసి అప్పుడు కన్స్ట్రక్షన్ స్టార్ట్ చేస్తారు. సో ముందుగా ఆ గుంతలు తవ్వి ఆ గుంతల్లో పిల్లర్లు అవన్నీ పెట్టేసి చేస్తారు. ఇక్కడ మనకి ఈ మెటీరియల్స్ అన్నీ కనబడుతున్నాయి అక్కడ. సో ముందుగా గుంతలు తీసి ఆ తర్వాత రోడ్లు వేసుకొని సో కన్స్ట్రక్షన్ స్టార్ట్ చేసిన తర్వాత హౌసెస్ బిల్డ్ చేస్తారు. సో అక్కడ మనం చూస్తుంటే కొన్ని ఆల్రెడీ కన్స్ట్రక్షన్స్లో ఉన్నాయి, కొన్ని ఆల్రెడీ బిల్డ్ అయి ఉన్నాయి. సో అక్కడ ఆ గ్రీన్ కలర్ కనబడుతుంది కదా, అది ఇప్పుడు బిల్డ్ చేస్తున్నారు. ఆ పక్కన కనిపించేవన్నీ ఆల్రెడీ బిల్డ్ అయి ఉన్నాయి అన్నమాట. సో వీటన్నిటిని ఇక్కడ టౌన్ హౌసెస్ అంటారు. సో ఇవి సైడ్ బై సైడ్ ఉంటాయి అన్నమాట. 2 ఫ్యామిలీస్ నుంచి 4 ఫ్యామిలీస్ వరకు లివ్ చేస్తారు. సబ్స్క్రైబ్.